విమానాలు తెలుపు రంగులోనే ఎందుకు ఉంటాయి? ఏ వస్తువైనా రంగురంగుల్లో ఉంటే ఆకర్షణీయంగా కనిపిస్తాయి. అందుకే బొమ్మల నుంచి వాహనాల వరకు అన్నీ మనకు వివిధ రంగుల్లో అందుబాటులో ఉంటాయి. కానీ ఎప్పటికప్పుడు సరికొత్త ఆఫర్లతో ఆకట్టుకునే ప్రయత్నం చేసే ఎయిర్లైన్ సంస్థలు తమ విమానాలకు తెలుపు రంగునే వేస్తూ ఉంటాయి. బ్రాండ్ పేరు లోగోలో తప్ప విమానం అంతా తెలుపు రంగులోనే కనిపిస్తుంది. విమానానికి ఆకర్షణీయ రంగులు వేయకుండా తెలుపు రంగునే ఎందుకు వేస్తారు అంటే దీనికి చాలా కారణాలే ఉన్నాయి. విమానం నిర్వహణ దగ్గర నుంచి పునర్విక్రయం వరకు అన్నిట్లోనూ తెలుపు రంగు ఎంతో లాభదాయకంగా ఉంటుంది. అది ఎలాగో తెలుసుకుందాం.